MG 감성 저격한 슬라이드 키보드. 이거 쓰는 순간 괜히 추억 생각나? 겉모습은 그냥 맥세이프 보조 배터리인데 위로 밀면 블랙베리 키보드가 조용히 올라옴. 예전엔 문자 하나 보내려고도 자판 또각또각 눌렀잖아. 그 소리, 그 촉감 기억하는 사람들 은근 많음. 요즘은 다 터치라 손끝이 허전했는데 이건 누르는 맛이 있음. 충전도 되니까 실용성까지 챙김. 처음엔 레트로 감성에 웃다가 오타 없이 장문 쏟아내는 거 보고 조용해짐. 심지어 갤럭시도 된다니까 선택지 넓어짐. 감성템인 줄 알았는데 실사용 후기 쌓이면서 분위기 바뀌는 중. 그냥 배터리 붙였을 뿐인데 감성까지 충전되는 느낌이라니까 크크.